প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবরে আমন্ত্রণ জানাইলাম আমরা ভিডিও দেখতে। আমরা আছি হরিহরপুর জৈন্তাপুর দেশি মাছর বাজার। এটা জৈন্তাপুর পড়ছে না? জৈন্তাপুর তো নানি। আর গ্রামর নাম? হরিপুর না হরিহরপুর? সরি? হেমু। হেমু পড়ছে নি? ব্রিজ কিতা হেমু, হেমত নি ইটা? হ্যাঁ, এটা হেমু। ওটা হেমু। যাই হোক, আমরা এখানে দেখলাম দেশি মাছর বাজার, বিশাল একটা বাজার আছে এবং সম্ভবত ওই যে পিছনে আমরার হাওর আছে, এটা কিতা হাওরর মাছ নি? এই হাওরর নাম কিতা? মেদল হাওর। প্রতিদিন কিতা আপনারা অনো মাছ লইয়া বইন নি? মানে সব লোকাল মাছ, হাওরর মাছ। কেমন বিকে মাছ এখানো? বিকে কিছু। এরা কিনরা কারা? এরা ও এলাকা নি না টাউনর? টাউনো এরা কিনে না, ওই এলাকার মানুষও কিনে। এলাকার মানুষও কিনে। সব মাছ কিতা ও জাগাতে বেচইন না অন্য কোনো জাগাত গিয়া বেচইন? ও না, বাজে ওই জাগাতে বেচা লাগে, বাজে বাজারও লইয়া যাওয়া লাগে। থাকলে বাজারও গিয়া বেচা লাগে। বেশি মাছ সেদিন বাজারও যাওয়া লাগে। যাওয়া লাগে। আর কম মাছ ওখানে বিকে। যাই হোক, আপনারা দেখরা যে হেমু, জৈন্তাপুর, আমরা আপনারা দেখাইলাম যে এখানে হাওরর লগে যে মাছগুলি, একদম দেশি মাছ, ন্যাচারালি মাছ। এটা সেলা নি, সেলা? জি, সেলা। দাম কইয়া দেউক্কা হুজুরে? কইয়া দিছে। কত কইছইন? নবী 600 টাকা রাখুন। 300 টাকা কইরা। যাই হোক, খুবই সুন্দর মাছ। 600 টাকা দাম চাইরা, 300 টাকা দাম অইছে। এখনো মাছে তো লড়ের লাগে যেমন। কিতা মাছ? ইটা কি জাত মাছ? কার্পু নি? ইটা দেশি নি? দেশি। একবারে জিতা মাছ, তরতাজা মাছ, লড়ে। খুবই সুন্দর মাছ। বাইং মাছ, মাছ তো গোয়াল। আছে। হ্যাঁ, দেশি গোয়াল এবং কালিয়ারা। জলদি মারছুন? এটা জাল দি না, এটা গুই দি মারছি, এটা গুই, বড় গুই। গুই কি? ওলা তিন খানা এটা। বাসর? ওই বাসর, ও তো এটা লইয়া যার, ও তো এটা দেখা যার। মানে ওটা ফাতাইয়া তুইলে, তুইয়া নি? গাঙ্গর সাইডে দি। বুঝছি, বুঝছি। না, গাং আছে নি? অত এটা নদী। ও যে এটা আছে, এটা নদী নি? হ্যাঁ। এটা কোন নদী? এটা হলো হরিশ নদী। হরিশ নদী। হরিশ নদী। Magazine TV channel নাকি? জি, ওই যে ম্যাগাজিন। ও, আপনারে তো অনেক দিন দেখলাম। আচ্ছা, thank you, thank you. আপনার বাড়িও ননি? জি, আমার বাড়ি ওই জায়গাতেই। দেখতে দেখতে আপনার বাড়িতে যাচ্ছি আমরা যখন। আর কত গরু বাজার টরু বাজার দেখাইলা রে বাবা। যাই হোক, thank you, লগে থাকার লাগি। কোন গ্রাম বাড়ি? আমার বাড়ি হলো বাটপাড়া। বাটপাড়া। আমরা সিলেটের magazine YouTube channel থাকি কই যে আস্তা একদিন আমরা আপনার বাড়ি যাইমু। কিন্তু আজকে আপনার বাড়ি। সমস্যা নাই, বুঝছেন? না, না, আজকে আপনার বাড়িতে ছিলেন আমরা। জি, জি, জি। তা আমরাও একমাত্র চ্যানেল। অনেক মানে কমেন্ট টমেন্টে মানে বলছিলাম যে ভাই, আমরা রোজ রোজ দিকে যাই, বুঝছেন? আজকে জাফলং আসলাম আমি। ও, আচ্ছা, ঠিক আছে। জাফলং থেকে আইছি এবং হরিপুর কইছো, ঠিক আছে, হরিপুর যাইমু ইনশাল্লাহ আর কয়েকদিনের ভিতরে। আপনারা দেখউক্কা, দেশে বিদেশে যারা আছেন, আপনারা সবসময় এই ধরনের ভিডিওগুলো পছন্দ করেন। খুবই সুন্দর সুন্দর মাছ আছে। আপনারা এদিকে যাইবার সময় কিন্তু একটা মাছ কিনে নিতে পারবা। জাফলং যাওয়ার রাস্তায় কিন্তু এই মাছগুলা পাওয়া যায় এবং অনেক সুন্দর সুন্দর মাছ। ও মনির ভাই সাহেব, ভালা আছো নি? জি, ভালা। এটা কিতা দি মারছো নি ইটা মাছ? জালর মাছ, জাল দি। জাল দি নি? জি। এটা গাঙ্গর না আওরর? লম্বা জালর। আওরর মাছ না গাঙ্গর? আওরর নি? ইনো কয় কেজি অইবো মাছ? তো 1 কেজি। 1 কেজি। এই একটু কম অইবো, নাইলে 1 কেজি। কত বেচা লাগে? তা 300। 300 বেচা যায় না নি? ও তো এখন নিচ্ছি 300। খুবই সুন্দর মাছ। আমরা তো দূরে যেতে নষ্ট হয়ে যাবে না নিলাম, জানো। এই তারপরে দেখো, মাছগুলা একবারে দেশি, সম্পূর্ণ দেশি মাছ, দেশি মাছের বাজার। আমরা বিশ্বনাথ থাকি দেশি মাছের একটা বাজার আছে, আমরা দেখাই আপনারা প্রায় সময়। আর এটা আমরা পাইলাম জৈন্তাপুরর হেমু না। এটা কিতা জাগার নাম কিতা? হেমু গ্রাম নি এটা? হেমু গ্রাম, সামনে বাজার কোনটা? হরিপুর বাজারর কাছে। এই। হ্যাঁ। তুমি আসো, তোমার টাইম শেষ। হরিপুর বাজারর কাছে ওই লগে। আসো, আসো। পারছো? সারাদিন একটা পারছো? এটা পারছো সারাদিন? যাই হোক, আমরা দেখো আছে এখনো লড়ের মাছ। এটা হলো পকেট মাইর। এই 3 ঘন্টা ধরে ঘুরতেছে। ঠিক আছে, এই বন্ধু আমরা এই সাইডের মানুষ নাই। পারে নাই। ওরে আমি 3 ঘন্টা ধরে ট্রাই করতেছি। বাড়ি কোন জায়গায়? মাথা ঠিক আছে? আপনারা কেউ চিনইন নি তারে? না, না। এই সাইডে ভাই কেউ চিনে না। ও, তে তো ঠিক আছে, তে তো ঠিক আছে। আমার তো জবর হতো হবে, জানি। ও, তে তো ঠিক আছে। যাই হোক, আমরা আপনারারে দেখাইলাম মাছ, দেশি মাছের বাজার, বিশাল বাজার। রানী মাছ। ইটা জয়ন্তী রানী নি বা? হ্যাঁ? জয়ন্তী রানী নি? খুব সুন্দর সুন্দর মাছ। ইটা গাঙ্গর মাছ নি নাকি ইটা? আপনারা মাছগুলা আসলে ইন থাকি নিতা পারবা, ভালা মাছ এবং সস্তা দামে নিতা পারবা, যেহেতু তারা নিজর মারা মাছ, নেওয়া মাছ নায়। আপনারা দেশি মাছ খাইতে অইলে, সুন্দর সুন্দর মাছ খাইতে অইলে আপনারা লইতাই। সুন্দর সুন্দর মাছ আমরা দেখতে পাচ্ছি। বাজার প্রতিদিন বয় নি কেনে? বাজার প্রতিদিন বয় নি কেনে? প্রতিদিন, সব সময় নি? না, সব সময় না। বারিশাত খালি। খালি বারিশা। হয়। ইনো কত টেকার মাছ অইবো ওগুন? আচ্ছা, 800 টাকা। 1 টাকা ধরি লাগে। মানে দুইটাই নি? একটা, মানে? সাগর ভাই আর কই আর কথাগুলা এই ভালো লাগে। আচ্ছা, আচ্ছা ভাই, thank you. R live আছিল, ঢাকা থেকে আমি সব লাইভ শুনলাম। Thank you, thank you. যাই হোক, আমরা যে ভিডিওগুলা দেখাইলাম, একদম দেশি মাছর বাজার। ইতা মাছগুলা কিন্তু একমাত্র ও গ্রাম অঞ্চলর কিছু বাজার আছে, যেমন আমরা বিশ্বনাথর রঙ্গিলা বাজার একটা আছে পিছনে। রঙ্গিলা বাজার আমরা আপনারারে দেখাই এই দেশি মাছ আর মাছ, ও হাওরর মাছগুলা। আর এখানে পকেট চুরে কোনটা ধরা হয়ে গেছে, ও নৌকা। তাইলে এখানে মনে হয় গোয়েন্দা সংস্থা হইব না কিতা? মনে হয় আইন শৃঙ্খলা বাহিনী, তাই মনে হয় অনেক সময় থাকি ফলো করিয়া তাইলে একটু ধরার ব্যবস্থা হয়েছে। কতটা? এই সাইডে আরও মাছ আছে, প্রচুর মাছ আছে। আপনারা শেয়ার করুক্কা, দেশি মাছগুলা খাইবা তো অবশ্য প্রবাস থাকি আপনারা হয়তো আফসোস করবা যে দেশি মাছগুলা খাইলে ভালা অইতো, কিন্তু খাইতে তো পারতা নায়, একবারে ন্যাচারাল মাছ, ও মাত্র হাওর থাকি উঠছে। চাচা, কোন হাওরর মাছ ইটা? হাওর থাকি। কিতা দি মারছইন ইটা? মারছইন কিতা দি? বেলজাল দি মারছইন, বেলজালর মাছ। ইটা তো সব মনে হয় লোকাল মাছ, যেমন নাই, ইটা ফার্মর মাছ না। লোকাল মাছ। লোকাল মাছগুলা বেলজালর মাছ, আপনারা দেখো কত সুন্দর সুন্দর মাছ। ইছা, চিংড়ি মাছ, যেটা কই আমরা ইছা মাছ, আমাদের ইছা মাছ। ইটারে চিংড়ি কয় না নি? ইনো কত? এখানে 600-700 টাকা ইছা আছে, ওখানে আছে 300 টাকা। 600-700 টাকা এবং 300 টাকার ইছা আছে। এই মাছটা এখন আর বেশি পাওয়া যায় না, খুব কম পাওয়া যায়। আগে বেশি বেশি পাওয়া যায়, এখন পাওয়া যায় না। আর এটা হলো মহা মাছ, এরা নি? এগুলা তো লোকাল না নি? জি, সব দেশি। এগুলাও দেশি গোয়াল নি? জি, দেশি। এগুলা আপনার মারা না লওয়া? এগুলো আমার কিনা। কিনা নি? মানে ও সাইড থেকে কিনছেন? না, আমার সাইড থেকে, হাওর থেকে। ওখান থেকে কিনে আনছেন নি আপনি? হাওরর তো না নি? হাওর, হাওর। ইনো বেচিলতা পারবায় না, বাজারে যাওয়া লাগবো? না, ইনশাল্লাহ, অন্য বিক্রি হবে। সন্ধ্যা নু যার? না, সন্ধ্যা এখানে রাত 12টা পর্যন্ত মাছ বিক্রি। 12টা পর্যন্ত বিক্রি। তাইলে আপনারা বুঝতা পারলা যে জাফলং গেলে আপনারা পর্যটন স্পট দেখে যাইবার সময় মাছ নিতা পারবা, ভালা মাছ, দেশি মাছ, ওখান থাকি মাছ লইয়া যাইবা কি আপনারা, ঠিক আছে না নি? আর জায়গার নাম কিতা? হেমো নি? হেমো হরিশরপুর। হেমো? হরিশরপুর। হরিশরপুর। যাই হোক, আমরা আপনারারে দেখাইলাম হেমো জৈন্তাপুর, হরিশরপুর। আর এখানে পকেট চুর ধরা হইছে। আপনারা দেখউক্কা, পকেট চুর বেটারে সাইজ করা অর। অনেক সময় থাকি ফলো করিয়া তানরে একটা লাইনো নেওয়া হইছে। যাই হোক, তারা কেউ চিনেন না, ও এলাকাত ঘোরাফেরা করে, বিভিন্ন কথা তারা চিন্তা ভাবনা করে। আসলে কতটুকু সত্য মিথ্যা আমরা বুঝতাম পারলাম না, তারপরেও আমরা বিদায় নিলাম কি আপনারা ভালা থাকবা, সুস্থ থাকবা এবং এই হাওরর মাছগুলা উপভোগ করবা। সিলেটের ম্যাগাজিন টিভি থাকি আমরা গ্রাম, অঞ্চল, শহর সব জায়গাতে আমরা যাই ইনশাআল্লাহ। আগামীতেও যাইমু, আগামীকালকে আমরা জাউয়া বাজার এলাকা থাকি আপনারা কিছু ব্যতিক্রমী ভিডিও দিমু ইনশাআল্লাহ। এই হাওর অঞ্চলর মাছ কেমন আছিল এটা? পানি বেশি আছিল নি? পানি রোডর কাছে নি? এলাকার বাড়িঘরো উঠছিল নি পানি? মুড়িয়ে মুড়িয়ে উঠছে। যাই হোক, এই এলাকাতে পানি আছিল, আমরা বুঝলাম। ধন্যবাদ, ভালা থাকবা, সুস্থ থাকবা, আল্লাহ হাফেজ। মাছ বেচিছো নি বা? কোন কোন বেচলা এটা? এটা আমার মারা নি না কিতা? পাইব্বা এগুন কিতা দেশি নি? ও মারা নি অনো? একবারে লোকাল পাইব্বা ও। এই চলের মাছ ব্যবসা জমজমাট। আমরা বিদায় নিলাম, আল্লাহ হাফেজ, ভালা থাকো, সুস্থ থাকো, নিরাপদে থাকো।